नमस्कार আজিৰ এই ভিডিঅ'টোত ক্লাস 5 অৰ অসম জাতীয় বিদ্যালয়ৰ ম্যাথ সাবজেক্টৰ 6B অনুশীলনীৰ পৰা 3 নম্বৰৰ কুৱেশ্যন নম্বৰৰ পৰা आन्सर বিলাক কৰি থকা হৈছে ইয়াৰ আগৰ ভিডিঅ'টোত আছিল 6A অনুশীলনী আৰু 6B অনুশীলনীৰ 1 অৰ পৰা 2 লৈ 1 আৰু 2 প্ৰশ্ন গইটা কৰা কৰি দিয়া হৈছে গতিকে মোৰ এই ভিডিঅ'টোত ডেসক্ৰিপচনত এই দুটা ভিডিঅ'ৰ লিংকটো দি দিছো এতিয়া আৰম্ভ কৰো আজিৰ এই ভিডিঅ'টো क्वेश्चन नंबर 3 কি দিছে তলৰ ভগ্নাংশবোৰ ঊৰ্ধকমত হজাব লাগে ঊৰ্ধকম মানে কি সৰুৰ পৰা ডাঙৰলৈ হজাব লাগে যদি কোনোবাই মোৰ এই ভিডিঅ'টো প্ৰথমবাৰলৈ চাই আছে তেনলোকে প্লিজ মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কৰিব তেতিয়ালৈ আহিছো 3 নম্বৰ क्वेश्चनলৈ এতিয়া 3 নম্বৰ क्वेश्चनৰ এটো দিছে কি 2 ভাগৰ 1 3 ভাগৰ 2 আৰু 5 ভাগৰ 2 ইয়াৰে কোনটো সৰু আৰু কোনটো ডাঙৰ সৰুৰ পৰা ডাঙৰলৈ লিখিব লাগে এটা সৰুৰ পৰা ডাঙৰলৈ লিখিব লাগিলে ইয়াত আমি হৰকেইটা সমান নাই হৰকেইটা সমান হলে সৰু পৰা ডাঙৰলৈ লিখিব পাৰিম প্ৰথমতে আমি হৰকেইটা সমান কৰি লব লাগিব সমান কৰিব লাগিলে হৰকেইটা লসাগু উলিয়াব লাগিব হৰকেইটা কি দিছে 2 3 আৰু 5 দিছে 2 আৰু 3 5 লসাগু কি হয় কতেইটা ইনটু কৰিব লাগিব 5 ইনটু 3 15 15 ইনটু 2 30 গতিকে হাফ এনেকৈ লিখিললো তল 30 লিখিলো মানে এই লসাগুটো এলসিএম এই লসাগুটো এটাকে ইয়াত বহাম আমি তোৰ লগত কি কি হেৰে পূৰণ কৰিলে 30 পাম 15 হৰত যি সংখ্যাৰে পূৰণ কৰো লবত সেই সংখ্যাৰে আমি পূৰণ কৰো ওপৰতো 15 দিলো 15 ইনটু 1 কিমান 15 2/3 পালো 2/3 নাকি লিখিললো এটো 30 ৰ লেখা ৰাখিছো 3 লগত কিমানৰে পূৰণ কৰিলে 30 পাম 10 হৰত 10 লবত 10 10 ইনটু 2 কিমান 20 নেক্সট কি আছে 2/5 2/5 টো নাকি লিখিছো এত কিবাৰে পূৰণ কৰিব লাগিব 30 ইরে 5 অক পূরণ করিলে 30 পাম 6 হরত 6 দিলো লবত দিছো 6 গতিকে 6 ইনটু 2 12 হরু তো কোনটো পালো সবতকে এ 12 আছে এ 20 আছে এ 50 আছে 12 তো হরু পালো সবতকে 12 30 এটা হরু তার পিছত কোনটো পাইছো 15/30 এটা পাইছো নেক্সট কি কোনটো পাইছো 20/30 গতিকে এটাকে आंसरটো কি হবো आंसरটো কি দি আছে 12/30 12/30 2/5 15/30 half and 20/30 কিমান দি আছে 20/30 2/3 20/30 2/3 আছে 2/3 তো পাইছো এইটো হৈছে আমাৰ आंसर ঠিক আছে নেক্সট কোশ্চন কি দিছে 3/4 হৰকেইটাৰ লসাগু উলিয়াব লাগিব 4 6 আৰু 8 4 6 আৰু 8 4 6 আৰু 8 ৰ লসাগুটো উলিয়াব লাগিব 4 6 আৰু 8 ৰ লসাগু কিমান হ'ব 2 ৰে হৰণ কৰিম 2 * 2 4 2 * 3 6 2 * 4 8 ओके আকৌ 2 ৰে 1 বাৰ যাব 2 ৰে 3 না যায় গতিকে 3 তো এজ ইট ইজ ৰাখিম 3 লিখিলো 4 কিমান বাৰ যায় 2 বাৰ যায় গতিকে লসাগু কিমান হ'ব 2 * 2 * 1 * 3 * 2 * 6 6 * 12 12 24 24 গতিকে 3/4 ইয়াতো লিখিম 3/4 * এলসিএম এটো লসাগুটো ডাইৰেক্ট ইয়াত পুট কৰো আমি 24 ओके সাৰিতে কিমান কিমান পূৰণ দিলে 24 হ'ব 6 হরত 6 দিছো লবত 6 দিম 6 * 3 6 * 18 नेक्स्ट 1/6 এত কি পাৰি পূৰণ কৰিব লাগিব 24 এলসিএম টোটালত লিখিলো 6 সাৰি বাৰ যাব ওপৰটো সারি দিব লাগিব 4 * 1 4 নেক্সট কি আছে 3/8 আছে 3/8 লিখিলো * 24 লিখিম এলসিএম লসাগুটো 8 8 ৰ লগত কি পূৰণ দিলে 24 হ'ব 8 * 3 ऊपर 3 3 * 3 9 গতিকে হৰু কোনটো হ'ব সবতকে হৰু এইটো হ'ব 4/24 4/24 এগেইনস্ট 1/6 আছে তাৰ পিছত কোনটো আছে 9 9/24 9/24 এগেইনস্ট আছে 3/8 3/8 আৰু কি আছে 18/24 এগেইনস্ট 3/4 3/4 এইটো হ'ব আমাৰ आंसर নেক্সট কি দিছে হৰকেইটা কি আছে 5 10 আৰু 8 ওকে 2 ৰে সম প্ৰথমতে 2 ৰে কিমান বাৰ যাব 5 হক না যায় গতিকে এজ ইট ইজ ৰাখো না নজতে এজ ইট ইজ ৰাখো 5 10 হক কিমান বাৰ যাব 5 বাৰ 5 * 2 10 ইয়াতে 4 বাৰ যাব 4 * 2 8 আকৌ 5 ৰে 5 * 1 একবাৰ যাব 5 হক 5 ৰ পাছক একবাৰ যাব আৰু 4 হক না যায় নগলে না লিখিম গতিকে এলসিএম লসাগু কিমান হ'ব 5 * 2 10 10 4 গুণ 40 40 2/5 * তলত এলসিএম তো লিখো ডাইৰেক্ট 5 ৰ লগত কিমান পূৰণ কৰিলে 40 হ'ব 8 8 5 गुण 40 ऊपर तो आस्तिबो लागल हरत उपलब्ध तो टीम्स जीटी होइखरे हरत दिन ओ लबो तो सेम करे दिन 18 2 कि मानबो 16 9/10 ओके तो एलसीएम तो लिखिलो 10 लो की होइखा पूरण करले 40 पाम 4 ऊपर तो 4 ले लूँ, ओके 9 into 4 36। नेक्स्ट क्या से 3/8 से 3/8 ओके 3/8 तो लिख लो शो तब की बाहन करे पूर्ण कर ले 40 पाम 8 লগত কি পূরণ পূরণ কৰিলে 40 8 5 45 5 into 3 15 গতিকে হৰু তো গুণটো হৰুৰ পৰা ডাঙৰলৈ হৈ যাব দিছে হৰু হৰুৰ পৰা ডাঙৰলৈ হৈ যাব হৰু তো গুণটো হৰু তো 15 এইটো হৰু গতিকে 3 এইটো লেখা 3/8 আছে 3/8 পাইছো ওকে নেক্সট তারে উপৰত গুণটো আছে 15 উপৰত 16 আছে 16 ৰ এগেইনষ্ট আছে কি 2/5 - 36/40 39/10 এইটো হ'ব আমাৰ आंसर ঠিক আছে গতিকে ডিটো চাইছো ডিটো কি দিছে 5/8 7/10 sorry d to dice 4/5 6/7 ako dice 13/15 ako dice 3/10 ako dice 3/10 ei sari ta hanga dice eta sari ta hanga lokha go to uliye bole kibo sari ta hanga lokha go 5 7 15 10 5 এর সাম প্রথমতে আমি 5 এর একবার যাব 7 অক না যায় 7 রাখিছো এনেকে 5 3 গুণ 15 5 2 গুণ 10 যদি এটো পূরণ ফল কিমান হবো ইহতৰ কোনো সাধাৰণ উৎপাদক নাই কাৰণে আৰু নকৰো ঠিক আছে 3 into 2 6 3 into 2 6 এই ফালে কিমান পাছো 7 5 গুণ 35 35 into 6 210 গতিকে 4/5 equal to 4/5 into तो LCM लिखो 210 पास एरे किमान बार जाबो 7 3 गुण 1 7 2 14 3 गुण किमान होबो 14 into 3 42 42 बार जाबो माने पास एरे किमान बार 5 तो काटि फेले 7 3 गुण 21 21 into 2 पास एरे किमान बार जाबो 5 7 3 गुण 21 21 into 2 किमान 42 ऊपर तो 42 দিব লাগিব 42 into 4 কিমান হবো 42 into 4 কিমান হবো 168 নেক্সট কি আছে 6/7 6/7 কিবাটা পূৰণ দিব লাগিব যত আমি 210 পাম 7 তো কাটি কিমান পাবো 7 3 গুণ 6 6 29 ওকে ऊपर তো 70 দিলো সেম সংখ্যাৰে পূৰণ কৰিলো 6 3 18 180 পালো 13/15 কিবা সংখ্যাৰে পূৰণ কৰিম 210 পাম 15 কিমান হবো 5 3 গুণ 15 আর দুন 14 বার যাব উপর তো 14 দিলো 13 into 14 কিমান পালো 182 আকো 3/10 3/10 পূরণ দিম তো আমি 210 পাম 10 তো কাটিলো 5 2 গুণ 10 7 21 21 দিলো 21 into 3 কিমান পাম 63 সো তো হৰু সংখ্যাটো কিমান পালো 63 এটা আছে গতি 63 টো আগত পাম তাৰ ওপৰত কি পাম আমি 168 পাইছো নে তো 4/5 তার আউটপুট এই তো এবা 180 পাম 180 এর স্টুড কি আছে 6/7 আর 182 সবতকে ডাঙৰ 13/15 গতিকে এইটো হ'ব আমাৰ কি आंसर নেক্সট ই তো কি দিছে ই তো ই 13/14 5/7 10/21 31/42 ओके গতিকে গতি গিটারে লখাবো তো উলিয়াম কিমান হবো 14 7 21 আর 42 7 এর সাম প্রথমতে 7 2 গুণ 14 7 গুণ 7 7 3 গুণ 21 আর 42 খাতারে কিমান বার যায় 42 / 7 কিমান হয় 6 বার যায় 7 6 গুণ 42 আকো 2 এর সাম 2 রে 1 পাম 1 অক না 1 এ থাকিবো ঠিক না যায় 3 থাকিবো 3 গুণ 6 তে লখাবো হবো 7 2 14 14 गुण 28 28 3 गुण किमान हबो 28 into 3 84 लखाको 84 एलसीएम एटो दे एलसीएम गतिके इतिया सम आमी 13/14 into लखाको किमान पाइছো 84 पाम 14 तो काटि दिम 7 2 14 3 गुण 6 6 बार जाबो ऊपर तो 6 दिलो 13 into 6 किमान पाम 78 नेक्स्ट 5/7 पालो 5/7 84 एलसीएम तो लिखि लइছো हातेरे किमान बार हातेरे की पूरण दिले 84 पाम 3 * 6 6 * 12 12 7 * 84 পুরো তো 12 দিলো 12 5 किमान 60 ओके नेक्स्ट 10/21 * 20 दिलो जो एलसीएम 84 पाबो लागे 84 तो ভালো 21 লগত কি पूरण दिले 84 पाम 7 3 * 21 2 2 4 4 पूरण दिबो लागे ऊपर तो 4 10 * 4 किमान हबो 40 हबो नेक्स्ट 31/42 31, 42 84 LCM लिखि लइसो 42 লগত কি 84 डिवाइडेड बाय 42 किमान हबो 2 गते 2 पुरन दिले 84 पाम 2 दिलु ऊपर तो दिलु ओके 31 into 2 किमान पाम 62 गते होरु संख्या तो किमान 84 84 भागर 78 60 by 84 40 by 84 62 by 84 ओके गते सबतके होरु संख्या तो होइसे 8 40 होरु संख्या तो जितु राखे एतो लिखु आमी 10 by 21 सबतके होरु नेक्स्ट की value 60 value ना 60 एतो 5 by 7 तार जति value आमी 62 एतो 31 by 30 31 by 42 नेक्स्ट की value 70 इत तो सबतके आमार 70 सॉरी 70 ने लिखु एतो आमार 13 by 14 13 by 14 एतो होबो आमार आंसर ঠিক আছে গতিকে এই তো 3 নম্বৰ কোৱেশ্চন তো হৈ গল এতিয়া 4 নম্বৰ কোৱেশ্চন তো চাইছো লিখ যাব লাগে আগতে ডাঙৰ তো লিখিব লাগিব তাৰ পৰা সৰুবৰ লিখি যাব লাগিব ঠিক আছে তিনিটা ভগ্নাংশ দিছে 2/3 1/6 3/4 এই তিনিটা ভগ্নাংশৰ আমি হৰবিলাক একে কৰিব লাগিব আগৰ দিছিনাই সেম হৰবিলাক একে কৰি লব লাগিব ৰুল বিলাক সব একে খালি আনসাৰটো লিখোতে লিখিব লাগিব কি ডাঙৰ বিলাক আগতে লিখিব লাগিব সৰু বিলাক তাৰ পাছত লিখিব লাগিব আৰু লেছ দেন গটাৰ দেন চিহ্ন হাল হলনি হ'ব এতিয়া কৰিছো प्रथमते এই তিনিটা ভগ্নাংশৰ হৰ গিতা 3 6 আৰু 4 3 6 আৰু 4 ৰ লসাগু এলচিএম ল'ব লাগিব ওকে 2 ৰে সাম আমি প্ৰথমতে 2 ৰে 3 না যায় 2 দি 3 বাৰ যায় 23 6 2 ৰে দুবাৰ যায় ওকে আকৌ 3 ৰে 3 into 1 আৰু 2 না যায় 2 তো ৰাখিছো না 3 দুগুণ 6 6 দুগুণ 12 এলচিএম পালো 12 এটো এলচিএম ওকে এটো এলচিএম তো ডাইৰেক্ট আমি তলত লিখি লওঁ LCM तो लिखि लौ 12 तो ओके 3 লগত কিমান পূৰণ দিলে 12 হ'ব 3 লগত 4 ওপৰ হৰত জি সংখ্যাৰে পূৰণ দিও লব তো सेम 4 এ দি পূৰণ দিছো 7 * 12 7 * 8 ইয়াত 6 লগত কি পূৰণ দিলে 12 হ'ব 2 ওপৰ তো 2 দিলো 2 * 1 2 পালো 4 লগত কি পূৰণ দিলে 12 হ'ব 3 তলত 3 ওপৰ তো 3 দিলো 3 3 9 ओके ডাঙৰ কোনটো বল সবতকে ডাঙৰ 12 ভাগৰ 9 12 ভাগৰ 2 12 ভাগৰ 8 কোনটো ডাঙৰ সবতকে 12 ভাগৰ 9 তো বেশি ডাঙৰ আগতে ডাঙৰ তো লিখিম ইয়াতে আগৰ কোৱেশ্চনত আগতে সৰু তো লিখিছিল গতিকে এইটো ৰেঞ্জটো আছে কি 3/4 3/4 তো সবতকে ডাঙৰ ডাঙৰ কিন্তু ডাঙৰ ফলে ফলে দিছো তাৰ তো ওপৰত ডাঙৰ কোনটো তলত ডাঙৰ কোনটো আছে এইটো 8/12 গতিকে 2/3 একদম সৰু কোনটো এইটো 2 আছে নহয় এইটো একদম সৰু 1/6 ডাঙৰৰ পৰা সৰুলৈ সজ হলো नेक्स्ट क्वेश्चन तो हर गइटा की আছে 12 6 আৰু 18 গতিকে এলসিএম কিমান হ'ব 2 ৰে 6 বাৰ যায় 2 ৰে 3 বাৰ যায় 2 ৰে কিমান বাৰ যায় 9 বাৰ যায় ओके 2 ৰে 3 3 * 6 3 না যায় গতিকে নগলে सेम লিখিও 3 এ লিখিও আৰু 9 যায় না যায় গতিকে 9 এ লিখিও আকৌ 3 ৰে সাম 3 ৰে 1 বাৰ যাব এইটো 1 বাৰ যাব 3 * 1 3 3 * 3 9 3 9 তো 3 লিখিলো ओके গতিকে কিমান হ'ব 3 দুগুণ 2 4 1 গুণ 12 12 3 গুণ 37 36 এলসিএম গতিকে 36 তো ডাইরেক্ট লিখিলো ইয়াতে 36 ডাইরেক্ট লিখিলো 12 লগত কি পূৰণ দিলে 37 হ'ব 12 3 গুণ 37 ওপৰত 3 দিলো 7 3 গুণ কিমান 21 6 লগত কি পূৰণ দিলে 37 হ'ব 6 লগত 6 lot 6 পূৰণ দিলে 37 হ'ব 6 ওপৰ তো 6 দিলো 6 + কোন কিমান 30 18 lot কি পূৰণ দিলে 37 হ'ব 2 2 ওপৰ তো 2 দিলো 13 কোন কিমান 26 গতিকে ডাঙৰ তো কোনটো পালো 37 ভাগৰ 26 37 ভাগৰ 30 37 ভাগৰ 21 37 ভাগৰ 30 তো ডাঙৰ 37 ভাগৰ 30 তো ভিতৰত 5/6 5/6 তো সবতকৈ ডাঙৰ ओके নেক্সট কোনটো 37 ভাগৰ 26 তো ডাঙৰ গতিকে 13/18 তো ডাঙৰ greater than আকৌ কোনটো সবতকৈ সৰু কোনটো পালো सबतको गुणतो हरु एतो हरु 21 थकातो हरु 7/12 एतो होबो आमार आंसर एतो आंसर क्वेश्चन नंबर सी तो सभा ए सारिटा भग्नांश दिया আছে হৰগিতা 9 18 27 3 ৰ লসাগু কিমান হ'ব 3 ৰে 9 কিমান বাৰ যায় 3 বাৰ যায় 3 ৰে 18 6 বাৰ যায় 3 ৰে 7 9 9 বাৰ 9 3 27 আৰু 3 ৰে 3 1 বাৰ যায় ओके 3 ৰে 3 1 আকৌ 1 বাৰ গৈছে 3 ৰে 2 বাৰ গৈছে 6 3 * 2 6 3 * 2 9 1 to 1 3 * 6 6 * 18 18 * 3 = 54 54 লিখিছো গতিকে এলসিএম 54 ইয়াত 54 তো বহাই দিছো 54 আকৌ 54 9 এর 54 কিমান বাৰ যায় 3 * 9 6 বাৰ যায় ওপৰ তো 6 Okay, 7 into 6 kiman 42. Authority kiman barzai in the long no authority ni barzai 3 opportunity kun 33. ठीक है से next की लिखी किया इसे next 27 एर किमान 3 दिन गुण 9 दिन गुण 27 2 बार जाए तो ऊपर तो 2 2 गुण सारे 44 22 into 2 किमान 44 ओके next 3 रे 54 किमान बार जाए 3 गुण 6 6 गुण 18 18 ऊपर तो 18 18 into 2 किमान 18 into 2 किमान 36 तो उसका डाउन कौन तो बोलो डाउन ही तो बोलो डाउन सॉरी डाउन ही तो बोलो 44 by 54 यार अगेन सोचा से कि 22 by 27 डाउन तारे ऊपर कुंतो আছে এই তো 42 তো ইয়াত কই হরু তে ইয়াত নেক্সট এনি টু লিখিম আমি ঠিক আছে এর এগেইনস্ট 7 by 9 আছে 7 by 9 লিখিছো তারে তলত কিছে 36 এই তো 2 by 3 তারে সু একদম হরু এই তো 33 by 54 11 by 18 11 by 18 এই তো হবে আমার आंसर ঠিক আছে নেক্সট क्वेश्चन নাম্বার 5 তে চাইছো Question number 5 to dise ki ekhon sobi 2 by 9 onko nila 3 by 8 onko ronga aru 1 by 12 onko heuji rong dia hol kon to ronga tat koi beshi kon to ronga tat koi kom uli hol lage ei to mane udokrom odokrom dore ei bilak ei to same mane ekhon sobi eta sobi uli thoi suppose ei to sobi yet rong dia hoise eta onko rong eta onko ronga eta onko ki rong disu ami heuji aru eta onko nila rong disu thik ase यार तीन इते सपोज रंग दिसो कोन तो रंग बेसी के बोलिसे कोन तो रंग कम के बोलिसे साबो लागे एटा भग्नांक কইটা কি কি দিছে 2/9 দিছে 3/8 দিছে আকো কি দিছে 1/12 এই ভগ্নাंक ভগ্নাंकটা হরগিটা প্রথমতে এফে করিব লাগিব হরগিটা এফে কৰাৰ আগত নিয়ম বিলাক কি আছিল 9 8 and 12 ৰ আমি লখাগু লিব লাগে ঠিক আছে 3 ৰে সাম 3 into 3 9 আঠক না যায় গতি 8 এনেকৈ লিখিলো 4 into 3 18 गुण 12 এনে কে লিখিছো ঠিক আছে আকো 2 रे ঠিক না যায় 3 তো এনে কে বহাই দিছো 2 into 4 8 2 into 2 4 আকো 2 रे सम 3 তো না যায় 3 তো এনে কে লিখিছো 2 into 2 2 into 2 4 2 into 1 2 ठीक है 2 और 3 हाथ पर নাই কারণে ইয়াতে স্টপ কৰিলো কিমান হল ৰখাগু 3 2 গুণ 6 6 2 গুণ 12 12 दुगुन 24 24 into 3 किमान 24 into 3 72 72 की बोलो एलसीएम ठीक है 2/9 into एलसीएम तो लिख लो 72 एलसीएम तो डायरेक्ट यात लिखो আমি ठीक है सर आको 3/8 into एलसीएम तो किमान 72 नेक्स्ट की दिस है 1/12 एलसीएम तो माने 72 9 এর কি পূরণ করিলে 72 পাম 9 3 into 3 9 2 2 4 2 8 8 ও সরি কিমান 9 দিছেন 9 এর কিমান 8 উপর তো 8 দিলো 8 2 16 8 এর কি পূরণ দিলে আমি 72 পাম 8 2 2 4 4 2 8 8 9 9 উপর তো 9 দিলো 9 3 28 27 12 12 এর কি পূরণ দিলে 72 পাম 12 7 4 14 12 6 6 ऊपर 6 लो 6 कोति के सो बेसी हम बेसी तो गुणतो बोलो सबत के बेसी बेसी गुणतो আছে ইয়াতে ডাঙৰ গুণতো सबत के এটো ডাঙৰ এটো বেছি এটো ডাঙৰ দেই এটো ডাঙৰ আৰু सबत সৰু গুণতো বলো এটো সৰু সৰু তো ডাঙৰ এটো যদি হয় 3/8 তো কি হৰ আছিল 3/8 আচ্ছা 3/8 অংক ৰঙা 3/8 অংক ৰঙা কোতি के ৰঙা ৰঙা সকলতকৈ বেছি ৰঙা আটাইতকৈ বেছি ঠিক আছে আৰু নেক্সট কম গুণটো কলো হৰু গুণটো কলো এটা হৰু 6/72 মানে 1/12 কি হতেছে 1/12 মগো হেউজিয়া মানে সবতকৈ কম হেউজিয়া আটাইতকৈ কম ঠিক আছে এইটোই হ'ব आंसर ठीक है तो अनुहिलोनी 6.2 कंप्लीट करिलो सॉरी 6.2 बी तो कंप्लीट करिलो नेक्स्ट वीडियोत हम 6.c थैंक यू